วัสดีครับ นี่ มากินข้าวเที่ยงครับผมมื้อนี้ คือบ่าวสงกรานต์กับบ่าวเพื่อนผมครับ บ่าววิทย์ครับผม ตึกแหหาปลา หาปลาค่อใหญ่อยู่ครับตอนนี้ ว่ากับเขา พี่อุดอิด พี่ ได้ยามทำงานหามึง เขาว่า ต้อนรับ ต้อนรับมาครับ ต้อนรับมา ต้อนรับคือเก่าล่ะ ครับ นะครับ สูตรของพี่อุดอิดเองครับมื้อนี้ มาเด้อ มาเด้อ ทุกคน มาเด้อ มา เอิ้นขึ้นมา เร็ว ๆ ซอย เร็วๆ เลย ข้าวเที่ยงครับ ต้มส้มปลาค่อ ปลานิลครับผม ปลานิลเนื้อไปก้อยครับ ได้ละ โอ้ ลืมก่อน ลืมเอานั่นมาใส่ หอมมาโรย มาแมว มาแมว เด้อ มาเด้อ มา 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 สงกรานต์มา วิทย์มา มาเด้อ หญิงแพรว มาเด้อครับผม เถียงพ่อใหญ่เบิดเดิมครับ เบิดเดียวครับ ก้อยปลานิลได้เลยครับ สูตรไอ้อุดครับผม สูตรเจ้าของเถียง เคี่ยวมือ เคี่ยวมือ เคี่ยวแรงน้ำ เนาะ อากาศร้อนแล้วครับ ต้องใส่พัดลมสองตัวครับ เดี๋ยวผักมาโรยก่อนครับ โรยตุ่มก่อน กินรสครับ โอ้ย มันจาง จางบ่ อีเดี๋ยว มันไม่เขียว มันบ่เขียว ครับ ต้มส้มปลาค่อ กินข้าวบ่แจ่วแล้วมากินหมดเลยนะเฮียน เดี๋ยวผมให้ไปแต่งมา ผมเป็นคนในพวก อันนี้ใส่ดอก อันนี้ใส่ดอกว่าหรอ แซ่บครับ ก้อยปลา ก้อยปลา ขึ้นมาแม่หอย เอิ้นขึ้นมาแม่แต่ มา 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 วิทย์มา มาสงกรานต์ทุกคน ดูว่า เอ้ย ดูว่า คือต้มเหมือนมันจะหลายเฮ้ย ยัง ต้มปลาเหมือนแล้วมันหลายคนกินบ่หมด บ่ นี่ครับ ดีดีครับ ต้อนรับดี เพิ่นว่าแฟนคลับว่า โอ้ มักบรรยากาศแบบนี้เลย หมก คือกันล่ะ หมกก้อย หมกก้อย หมกสุก เฮ็ดสุกก็มีครับ มันเป็นกินแต่ดิบ นี่ครับ ว่าสวย ปลาช่อน มันสมแล้วเขาไม่ใส่ เอ้ย มื้อหนาวไปหนองไผไว้ บักเสี่ยงวิทย์ ใส่เสี่ยงวิทย์ บักหน้าสว่าง บ้านโตไปหนองตัว บ่ อีหลี แล้วต้องไป 3 โมง ไปฮอด เอาไม้ขึ้น คือเขาตึกแหแล้ว ไปยามเช้าเลยแล้ว แม่น แต่ว่าเที่ยงได้กิน เขาต้องกิน เขาตึกแห ปลาของยังบ่ แล้วปลาของยัง ปลาอยู่หันลุงหันไปแล้ว บ่ให้กินข้าว ว้า ไม่สดเนี่ย ของเล็กอยู่ อ๋อ ไงอยู่เด้อ เนี่ย กว้างอยู่ มันได้น้องนักก็ยังกันนะ ปลาข้าวยังมาเลย ก็ซุมื้อเขาเอาไปเฮ็ดแบบที่ผู้ใดมักซอสนี่ เขาเอาแม่เหล็กไปวางไว้ในหนองน้ำนะ อันเดียวอยู่ซุมื้อ พวกเป็นลำโพงเขาไปไว้นะ นั่นเลยเหรอ ครับ กินข้าวครับ งานสำราญ เฮ็ดหยังก่อซุมื้อ ปลูกกันบ่ เป็นช่างไฟครับ ยืนกินข้าวเที่ยงครับมื้อนี้ แต่เพิ่นปลูกเกษตรนำพร้อม เฮ็ดเกษตรหยังก็ ปลูกหยังก็ก่อน ดอกดาวเรือง ดอกดาวเรืองครับผม เออ เฮ็ดระบบลมยศบ่ ใช่ป่ะ ก้อยครับ แซ่บบ่ก้อย แซ่บครับ บ่แซ่บเลย เออ กินได้ก็เหมือนอยู่ เหมือนเขากินไปเลย ใส่หอมไหม เด้อ ระวังหอม ผักแพร่ว แม่ แค่เขาเลย แค่เขา แค่เขา โอ้ ของสงกรานต์ แหมหมานปลาค่อใหญ่เพิ่น เลี้ยงตัวละมื้อ ยัง ไอ้เป็นน้อย กับน้องไปเล่ด้วยกันเนาะ เอาให้บ่ น้องไปเล่เหรอ ปลา เออ น้องอาจจะมีปลาอยู่ ครับผม ไม่ปลา แต่เห็นทั้งบ่อนทั้งเป็นฟองขึ้นนะ คิดว่าแม่นปลาค่อหรือคือ กับปลา มีแต่ปลาตะเพียน ปลาใหญ่นะ ปลานวลจันทร์นะ ปลายูสม ครับ อันนี้สุกเนี่ยครับ ปิ้งใส่ใบตอง บ้านๆ เลย ถ่ายบ่ทันครับ ไม่ถ่ายแล้ว เฮ็ดซื้อกิน เฮ็ดเมนูให้วันเสาร์ มักเสียบไม้ย่างกลางไฟนะ ครับ เปิดอยู่ น้องอยู่หน้าไปหน้านั่นเบิ่ง มีปลาบ่อเท่าไหร่ บอกพ่อใหญ่ ปลาเลี้ยงก็มีอยู่ ปลาเลี้ยงก็มี พ่อใหญ่ใส่ลงบ้านเนี่ยกินเสียบ่ บ่ น้ำตัวใหญ่แล้ว ปลาเพี้ยนทอง ปลาตะเพียน ส่ำฝ่ามือล่ะ ก็ปลาเพี้ยนทองใหญ่ไว้อยู่ แล้วปลาตะเพียน รถยังมาหลายเสียง ส่ำฝ่ามือ อยู่ไส โอ้ย อยู่เถียงนาพ่อใหญ่ใส่ลงนะ ขอเป็นเถียงแล้ว บอก เขาที่เถียงพ่อใหญ่ตัวนะ ไฟกดติวอยู่ กดได้อ้อยบ่ แม่นอยู่บ่ อ้อยอยู่หั่น มีเบิดแต่เด็ดล่ะ ตัดออกเบิดล่ะ ไม่เถียง มันเวลาเสียว่าอ้อยเขาบอก กูย่าล่ามีบ่รอ แม่นโพด แม่นอยู่ครับ มันได้ปลานิลสามตัวแล้วก่อนเนาะ ปล่อยกันเลยแล้ว เขาอาจารย์พาอยู่ในรถ ว่าครับ ว่าไป เฮ้ย หนูใบเฮ็ดหยัง เมื่อไหร่สิวะ เพิ่นแต่งกันสามคันเนาะ คืออยู่ ไอ้ผมแซ่บครับผม มื้อนี้ ก้อยปลา ทีมงานบ่าวสงกรานต์อยู่ข้างล่างครับ กินน้อยๆ เดี๋ยวหัวให้เร็วๆ ในเพื่อนทางพุ่นปลา โอ้ ได้ปลายังปลาดุกยักษ์พุ่น ปลาบูยักษ์ ปลาดุกยักษ์เนาะ ลูกคือตัวใหญ่ดีแท้ ปลาดุกนา เนาะ อาหารเนี่ย บ่ กินว่าที่เรานี่เนาะ มันไม่ได้น้องเพิ่ม ของปีเนี่ยตัว 2 นิ้วนะ มันหลายครับ เอาออกไป ยกไปนะ ตอนนี้หลายเขาเรียกหัวอาหารหน่อย มันกิน มันเกือบไงก็สุดปลา แซ่บหลาย ก้อยปลา เรียกวิทย์คนเนี่ย แม่นครับ คนเดียว เนี่ย หลายตัวอยู่ตอนเนาะ เขาได้หลายตัวอยู่ เมียแต่เขาน้องเสียงไปอีก แม่นครับ มันขึ้นน้องเสียงไม่ถึง โทรนำเหมือนโทรนำเนาะ โทรนำ โทรมาอยู่กิน ทำมาอยู่ใน อบต. เขาจักเบิดเด้ เราไปใส่มาใส่ เขาจักเบิดเนาะ อยู่บ่เอื้อน เอ้ย เราไม่ไปใส่คืน ไม่เฮ็ดอยู่ ครับ ขอบคุณพี่คุณอินอีกแล้วครับผม มื้อนี้ ครับ ครับ แซ่บใช่ครับ เขาแซ่บดีครับ แซ่บป่ะครับ แซ่บครับ ก้อยปลา ผมว่ามันแซ่บอยู่ครับ เพราะว่ามันหิวข้าวไว้ครับ สิเบิดแล้วครับ เออ โทรนำไปไว้สองแก้ว ครับ พ่อใหญ่เจ้าของเพิ่นนอนอยู่หน้าผู้เดียวอะพ่อใหญ่ นายกเพิ่นไปทัก ที่อยากนายกเด้ โทรน ำ นายก ขอบคุณหลายครับ ติดตามช่องคนอีสานนะครับเด้อ ครับ ทีมงานมื้อนี้กินกับงานสำราญครับ จะเอาไหม วันเสาร์คลิปไหม เดี๋ยวยังไปถ่ายน้องอีก ไปบ้านน้องสาวผมครับ ไปที่หนึ่ง การอยู่ ปลาอยู่หั่นก็สิพอได้กินอยู่ครับ แต่ว่าไม้หลายสามารถ เอ้ย ซื้อไม้ซ่อยกันแท้ หลายคนบัง อยู่ดีมีแฮงครับผม สวัสดีครับ